在法国的东部有一栋专门提供予新疆人士的别庄发生火烧厝的意外，造成11个人死亡。官方即马是当咧调查原因，也会检查这栋别庄敢有符合安全法规。 消防员早早起6点半接到火警了，赶到现场，规栋便装已经拢着火啊！厝内有28人，其中17人逃出。虽然尾已经控制火势，不过这栋2层楼的建筑，一直到下晡准备派搜救犬出动的时阵，拢还阁清火氛。消防员是讲，开火灾警报的别庄厝主，因为伤过头着惊，煞送医。 The people who managed to get out were on the ground floor. A few people who were on the first floor were able to escape, but not all. There's a huge amount of rubble, many collapsed sections, and a floor whose stability is very uncertain, which makes progress and search operations difficult. 初步判断，着火点可能伫2楼。这个建筑1楼是石头起的，2楼是木材建造，有在地传统风格。不过木材部分才有可能就是火炭正紧的原因。 C'est que vous attendez tous l'origine, qui serait vraisemblablement pour le moment un feu qui a couvé. 检察官是讲，这个厝骹拢有小可地理障碍，伫2个相关协会的赞助来这个所在佚佗。这个建筑是毋是符合安全法规，是调查方向之一。法国总理博纳迄天是参火灾现场，遗憾的宣布找到遗体。法国总统马克宏伫由 Twitter 改名 X 的社群媒体大文表示哀悼，并感谢所有投入搜救工作的人。公司新闻吴文玲编译。